चलो टू शोल्डर गैप डाउन हैंड स्ट्रेचिंग hit me one three four group hit so yo up 1.5 shoulder gap 1.5 हाँ ठीक है हाँ good very good half finger touch and four ভালো করে four আর ভালো করে কোমর ব্যান্ড কর পেছনে হাত চলে আসছে কোমরে হ্যাঁ চলো বাম ফিঙ্গার হ্যান্ড স্ট্রেট ফিঙ্গার টাচ টু তারপরে এরকম ভাবে ফিঙ্গার টাচ টু তারপরে ফুল তেলো টাচ টু টাচ টু টাচ টু চলো ফাস্ট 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 चलो चलो स्टार्ट चलो वेरी गुड फास्ट ऑन चलो चलो जाओ जल्दी जाओ ঠিক জানে ওই জন্য আগে ভাগে এসে বসে আছে ঠাকুরের মধ্যে আগের পরটা দেওয়া আছে वेरी गुड पाए तो ठीक থাকে पाए तो ठीक থাকে पाए মধ্যে ঠিক করবে ওটা ওটা ছেলেটার আগে আমার তো মনে হয় হবে না বলছে হবে না তো বললে হবে না যত পারলে পারবে 4 5 6 একসাথে স্ট্যান্ড আপ দাঁড়িয়ে যাবো এরকম করে 7 8 9 10 11 12 स्ट्रेट उठते হবে स्ट्रेट उठते হবে टू शोल्डर गैप चलो टू शोल्डर गैप साइड सीट अप हच मी सन सी ओ ग्रुप हच यो यो चलो कुमो आस्ते आस्ते करो तुम यार ओके অসুবিধা বলবে যা অসুবিধা বড় কি অসুবিধা হ্যাঁ 3 4 5 6 সামনে হাতটা সবসময় উপরে অপোজিট সাইড চলো ওকে পয়েন্ট 1 2 3 and 4 चलो स्टार्ट 1 डान हाथ अप हो गया डान हाथ ओके चलो स्ट्रेट दाঁড়াও পা ফাঁকা করে স্ট্রেট দাঁড়াও নিচে হাত মুভমেন্ট स्टार्ट 1 2 3 4 5 6 7 8 ओके देन ওখান থেকে নি ओके चलो हाँ देखिए सर वो क्यों गाना हाँ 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 वेरी गुड हाँ होच्छे होच्छे होच्छे